참치 참.. 신기하지 않아 너 어, 진짜 안먹더니 아.. 먹이다. 먹이다. 시원한 먹이다 아기다스 모기 전설의 모기 전설 냄새 안 나서 그런가? 설마 아니겠지? 희한하네 오직 안 먹더니 어떻게 입맛이 하루만에 변하냐? 아이고 잘 먹는다 다행이다 다른거 바꿔 볼 생각하셨는데 다행이다 지지야 아이고 그럼 오늘은 캔 안주고 내일 캔 줄게 너무 잘쓰다 살 새빠지게 갈아 놨더니 내가 한건 아니지 잘 먹네 잭슨 이까지 왔어 자 자 이거 먹어보자 아 아 지금 먹네 뭐 먹네 야 내가 잘 먹으니까 아저씨가 기분 좋다 나도 오늘 점심 맛있게 먹고 왔는데 잭슨 우리 사료 안 먹었어 위에서 야 어떻게 하루만에 진짜 입맛이 변하지 어제는 강제로 들어도 안 먹다니 굶어야 되나 그러긴 좀 잔인하잖아 아냐 잭슨 가위바 아 아 아 아 아 아 뭐 아 치즈 다 먹네 오우 치즈 니가 많이 먹겠다 하면 많이 들이지 자 잘먹는다 이제 핸드폰 염랑이 엿겠다 지옥이구만 아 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 엉덩이 물렸어 엉덩이 물렸어 아 아 아 아 아네 부드럽떨어서 치즈 딸즙 숨있어 봐봐 뭐써? 아 내 가릅떼지마 아기나 좀 기름이 떨어지는데 다 먹었어 이제 우리 어디다 먹자 해달라고 이렇게 자 잭슨 왜그래 성전기 좀 갈아 줄까 갈아 줄게 잭슨 잭슨 미치지 않네 학습해 퇴근 공포 흐흐흐 목병 소리 주민주 목표를 잡았다 총 살꺼야 목표를 잡았다 목표를 잡았다 목표를 잡았다 목표를 잡았다 목표를 잡았다 목표를 잡았다 다음 영상에서 만나요. 다행히 니가 잘 가려주네 어이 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 발에다가 좀 발로 모르겠어 냄새 나갔나 잘한다 잘 먹었네 잘 먹었네 아이고 잘 먹었네 아이고 잘 먹었네 잘했다